স্বামীয়ে যদি হয় আজিয়া খালর ফানি উরমিক্কা চলের, বউয়ে হয় দে অয় উরমিক্কা চলের। ইয়ার বউ হইবো দে বাজে হতা ন হইয়ুন, নিচমিক্কা যাদ্দে। ইয়া সেম সাইডে গেছে, বুইজ্জা বুড়িয়া গেছে, আমি সেম সাইডে গেছে খুঁজি। এত্তের বড় আদব ওয়ালা মাইয়াফোয়া আছিল। রাইত 3টা পর্যন্ত বইস্যা ফরি আছিল দি। দুয়া ভাত ন খাই, জামাই আইলে খাইবো দে। অবুক, জামাইর আগদি ভাত খাইলে আইবার খোঁজ যাইবো গই, বুড়ো বুড়ি ডর লাগাইয়ে দে। খাইয়ে না কোনোদিন? ইয়ার গুনে এক পেট খাইয়ে না, আঁরার লয় আরেক পেট খায়। সালাতুন ইয়া। এত্তের মাইয়াফোয়ালে জামাইর নাম ন ধরে, আইবার খোঁজ যাইবো গই দি। ইয়ার গুনে নাম ধরি ফেলে হইবার আগে। আঁরার বাড়ির ঢাকে এক মাইয়াফোয়া, সিধা মাইয়াফোয়া বে, বই বই নমাজ ফরে, মোটা দেরি। তই শীতকালে খোস্তা উয়া হোলত লয়। খোস্তার মধ্যে আইল্যা কোন আছে না আইল্যা? অনর আইল্যা ইবা হোলত লয়, তই নমাজ ফরে। আবার ইবা ইক্কা এরিয়েরে তই সইদা গরে। তে ইবারে হদ্দে, তোঁয়ার জামাইর নাম কি? হদ্দে বুক, আল্লাহর মানা, ইয়ান ধরি থাইকতাম ন। তে হদ্দে নমাজত কেন ধরিবা? তোঁয়ার জামাইর নাম তো আব্দুল হামিদ। হদ্দে আঁর ফিরসাবে হইয়ে দে, সামিআল্লাহু লিমান, আঁরে গরের ইবা। হামিদে হইতে মানা গইজ্জে। হরিল্লা আদবর মালিক আছিল দে। আল্লাহ ইয়ানর আদব কবুল গরিবো দে, ঠিক না বেঠিক? ইয়ানর এডিল্লা আদব ইয়ান কি? আল্লাহ কবুল গরিবো। এন আদব, আইজকাল ইন আছে না ইয়া, বেগ্গিন দূর গিয়ে গই। তো আইয়ো, এই আব্দুল মুত্তালিবর হাছে গেইয়্যে। হুজুর, আঁই অনর দরবারত আইস্যি দে, অনর আব্দুল্লাহর লয় আঁর আমেনা খাতুনরে শাদি দিবার লাই। আঁই শরম বরম বেগ্গিন ছাড়িয়েরে হুজুর, আঁই অনর হাছে প্রস্তাব লই আইস্যি দে। হদ্দে ভাই, শরমান ফইত্তো ন, আঁই ডুয়া উয়া মেলি দি তোঁয়ারে বিয়াই বানাইবার লাই। আঁইও খবর ফাই, তোঁয়াত্তু উগ্গা পর্দানশীন মাইয়াফোয়া আছে দে, চন্দ্র সূর্য ন দেখে দে, এডিল্লা উগ্গা সুন্দর মাইয়াফোয়া আছে, কিন্তু আঁই অ ভাই সময়র অভাবে যাই ন ফারিদ্দি। আজিয়া যে আই গেলা, আঁই তোঁয়ারে স্বাগতম দিলাম, আইয়ো আঁর সিনার লয় বাজি যাও বড় গরি। বিয়াই অলা এডিক্কে। বিয়াই অলা ফেঁসাফেঁসি ন। বিয়াই অলা গইজ্জুম এক শর্তে। আঁর ফোয়ারে 10,000 লাখ, 10 লাখ টিয়ার ফার্নিচার দন ফরিবো, 20 লাখ টিয়ার খাট দন ফরিবো, আঁরে 3000 বরত দন ফরিবো, এডে এত এত ইছা মাছ গলাই দন ফরিবো। তে গইজ্জুম দে তলা বিয়াই অলা, হইল্লা বিয়াই অলা গরত দেখন নি। তেরর বিয়াই অলা, হুদা অলা। এসব যার গই, ইন শরীয়তত কিচ্ছু নাই। হ্যাঁ, তোঁয়ার বিয়াইত্তে আকল আছে, ধন দৌলত অট্টালিকা, তোঁয়ারে 2000 মানুষ আত ভিজাইলে ইয়ান হাদিয়া অইবো দে, ইয়ান যৌতুক অইতো ন। ইয়ান কি অইতো ন? ইয়ান হাদিয়া। আর যদি তুঁই দাবি গরি একজনর লয় ভাত খাও, ইয়ান যৌতুক অইবো। মনে রাখবে। বিয়াইয়ে যদি ইচ্ছা গরি খুশি দে, হইবো দে আঁর বিয়াইয়ে ফইসাওয়ালা, আঁত্তু ফইসা আছে দে আইস্যে দে। ফেতনির এডে আইস্যে না, তার বিয়াইরে বড় আঁত্তু সম্মান গরন ন ফরে না, এডে আর দাবি দাওয়া কিছু গরন ন ফরে, ঠিক না বেঠিক? ই মনে রাইক্যো। বেগ্গিন যৌতুক ন। এনে বিয়াইয়ে উজি খাবাইলেও যৌতুক, বিয়াইয়ে কোরবানি গরু দিলেও যৌতুক, বিয়াইয়ে মধু ভাত বাটাইলেও যৌতুক, বিয়াইয়ে কাঠল দিলেও যৌতুক। ফেতনির ফোয়া, যৌতুক কারে হয় চিনে নি? সালাতুন ইয়া। আইয়ো, ইয়ান কুফু কারে হয় দে? যে যেডিল্লা মানুষ ইতাল্লা এডিল্লা বিয়াই অলা গরে, ইয়ানর নাম কুফু। কুফু চাইয়েরে বিয়াই অলা ন গরে না? ফেতনির এডে গেইয়্যে না? আরে ইয়ান অইলো যৌতুক, ইয়ান অইলো যৌতুক। আইয়ো, ইয়ানরে হয় দে তাহাদু, তাহাব্বু। একজনে একজনরে হাদিয়া দিলে মহব্বত বাড়ে। হনো মহব্বত? অনে আঁরে 10 ভরি স্বর্ণ দিয়ো, এদুন টিয়া কামিন দিয়ো, এদুন টিয়া রাজানি দিয়ো। আঁই তোরা গাছ গাছালি সুন্দর গরি সাজানি দিলে ইয়ান সুন্দর লাগে না? তে ইয়ান কি যৌতুক না? ইয়ান তো হাদিয়া। হাদিয়া কারে কয়, যৌতুক কারে কয়, ফন্না ইয়ান ন ফারে। উদা যৌতুক, যৌতুক। সালাতুন ইয়া। আইয়ো, কি হইতাম চাইলাম, বিয়া হত্তে অইবো? রজব মাসত। সিদ্ধান্ত অইলদে হন মাসত? রজব, মেরাজর মাসত। রজব মাসত বিয়া অইবো। আল্লার রহমতে বিয়া শাদি অই গিয়ে গই। এলা স্বামীর কামরা, স্বামী বিবির কামরাত যাইবো দে, এনে ফইল্লার দিন ন যায়, এত এক্কানা বাছাবিছি আছিল। আস্তে গরি 2-4 দিন গিয়ে গই, বেগ্গুন যাত্তে ঘুম গিয়ে গই, নিরঞ্জন অই গিয়ে গই, মানুষজনর চলাফিরা নাই। আস্তে গরি আব্দুল্লাহ বিবির কামরাত আইয়্যের। এদিন বলে আমেনা খাতুনে হদ্দে রি, আঁর স্বামী হতনত আইয়্যে না হতনত আইয়্যে, আঁই শঅরে শঅরে ঘুম গেলি গই, আঁই মত্তরারে ঘুমত ফাইলে, ফইল্লার দিন আঁর স্বামীর অন্তরত আঁরে বেয়াদব হই ফেলাইলে, আঁই আর জীবনত হনদিন স্বামীর কাছে আদবওয়ালা বনিত ফাইত্তাম ন। ইবা চোখ খুলি এব্বারে ঘরর দুয়ারগান সৌদি বরি। ওইবা ঘরত গলতে ফইল্যা পা মোবারকত মাঝে আত্তান দিয়েরে চুমা খাইয়ে। জায়েজ আছে না নাই? শিরিক কও না। আইয়ো, আঁই কি হইতাম চাইর হুনো। চাই যে কদমত চুমা খাই আস্তে গরি থিয়াই গিয়ে দে, এ দূরর মধ্যে গুরা ঘর বলে সৈয়দনা আব্দুল্লাহর খোয়ালত্তুন নুরানি ঝলক ফইজ্জে দে, গুরা ঘর বলে ফর গিয়ে গই। বড় গরি কও সুবহানাল্লাহ। আচ্ছা, ইবা হদ্দে, এক্কান আন্দাইজ্জা রুম অইতো, স্বামীর আশেপাশে যাইতাম। এহন এডিল্যা ফঅর ভিতর আঁই আঁর স্বামীর ঢাকে কেনগরি যাইয়ুম? এন হই, না, ফঅরগান আঁধার গরি দি। দোনোয়ান আতর এডিল্যা গরি ধরি, খোয়ালর লয় বাজাই দি। ফঅর আঁধার গরি দেদ্দে। এই চলেরে দিয়া ফট উগ্গা আছে না নাই? এই ফট ইবাদি বলে চিয়ন গরি গুন ফোকাস নূর দিয়ে দে। আমেনা খাতুনে হদ্দে, এহন আত তো দোনোয়ান বন্ধ অই গিয়ে গই। ফোকাস ইয়ান কিদি বন্ধ গইজ্জুম? গালরে আগরি এ খোয়ালর মইধ্যে চুমা খাই ফেলাইল। ওরে, আব্দুল হক মুহাদ্দিস দেহলভী আলাইহির রহমত লিখিত কিতাব মাদারিজুন নবুয়তর মইধ্যে মৌলুদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চ্যাপ্টারত বয়ান গরেদ্দে, যে সমত আমেনা খাতুনে সৈয়দনা আব্দুল্লাহর খোয়ালত চুমা খাইয়্যিল, এই সমত আল্লাহর পেয়ারা রসুলর নূর আব্দুল্লাহর খোয়ালত্তুন আমেনা খাতুনর কাছে ট্রান্সফার অই গিয়ে। চুমার মাধ্যমে। আঁরার ডইল্যা নাফাক ফানির মাধ্যমে ন। আঁরা বেগ্গুন নাফাক ফানি দি। আর আঁর নূর নবী খোয়ালে খোয়ালে আমেনা ফইজ্জন্ত ফোঁছি গিয়ে দে হদ্দে রজব মাসর শেষ বিশিতবারর রাতিয়া। বড় গরি কও সুবহানাল্লাহ। এলা তারা রাতিয়া আনন্দ উল্লাস, স্বামী স্ত্রী কামরাত আছিল, তারার আনন্দ তারা গইজ্জে। সকালে সৈয়দনা আব্দুল্লাহ আবার হঅর-চোঅর ফিন্দি সাজি ফারি, এক্কানা মনত ফুর্তি আছে, নতুন শাদি গইজ্জে, হঅর-চোঅর ফিন্দিয়েরে এক্কানা বাইর অইয়ে দে, ওই ফথদি আরবর মহিলা অল বই রইয়ে। ইতারা চাইয়েরে পেরেশানি অই যারগই। উগ্গুয়ারে উগ্গুয়া হদ্দে, আজিয়া কিল্লাই আব্দুল্লাহর চেহারার চানি ন আইয়ের? আরে কি অইলো? এতদিন চাই দে, যত চাই এত গম লাইগ্যে, বারবার চাইতে মনে হইয়ে, আজিয়া কিল্লাই চাই দে আর গম ন লাগের। উগ্গুয়ারে উগ্গুয়া বেড়ি মারের। ইন সৈয়দনা আব্দুল্লাহ বুঝের। হতা ইন হানত আইয়ের, গুরো, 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 গুরো। বেহত গই। ইবা গিয়ে গই দে উগ্গুয়া সম্ভ্রান্ত ফরিবারর মাইয়াফোয়া, ইনজিল কিতাবর বড় আলেম। ইবার নাম ওয়ারকা ইবনে নওফল। এই ওয়ারকা ইবনে নওফলর মাইয়াফোয়ার নাম রোকেয়া বিনতে নওফল। ওই রোকেয়া মাইয়াফোয়া বলে এত বেশি জ্ঞানী গুণী আছিল দে, ইবা আসমানর তারা উজো চাইলে ভবিষ্যতর 10 বছরর খবর দিত ফাইত্তো। তুয়ান অইবো না ঝড় অইবো না বৃষ্টি অইবো। তে এই মাইয়াফোয়া ইবার কাছে গিয়ে ডাক দিয়ে, রোকেয়া, তুমি বউত দিন ফইজ্জন্ত আঁরে স্বামী লইবাল্লাই প্রস্তাব দিতে লাইগ্যো, কিন্তু আঁই তোঁয়ার প্রস্তাবর মইধ্যে রাজি অই ন ফারি। আজি আঁই সাজি ফারি হঅর-চোঅর ফিন্দি আইস্যি, আইয়ো তোঁয়ার লয় আঁর লয় শাদি মুবারকর হাম অই যক গই। ইবা বলে ফিছ রুমত্তুন দুঁরি আইস্যে, ও মাইত্তো নইদ্দে ফোয়াই। আইয়েরে ঘরর দুয়ার সৈয়দনা আব্দুল্লাহর খোয়াল উজো ফইল্যা চাই ফেলাইয়ে। চাই মাত্র আতিক্কা গুজুরি কাঁদি উইট্যে। কাইনতে কাইনতে ফিছমিক্কা যারগই। আব্দুল্লাহ, অনে আঁরে ঘরর দরজাত্তুন যন গই। আঁই জীবনত হনদিন অনরে আর স্বামী লইতাম ন। কাঁদি কাঁদি হদ্দে, ও রোকেয়া, কি দোষে, আঁরে এক্কানা ভাঙ্গি হঅ না। আজিয়া কিল্লাই তোঁয়ারে এনগরি উল্ডি যাইতে লাইগ্যো দে, ভাঙ্গি হঅ। আব্দুল্লাহ, তোঁয়ার হোয়ালত এক্কান নূর হামিশা দেইখতাম। তো আঁত্তে মনে মনে খেয়াল অইয়িল দে, আঁই নূরর মা বইন্যুম, এতাল্লাই আঁর জীবন, যৌবন, আঁর দৌলত, মাল, বেগ্গিন তোঁয়ার কদমত কোরবানি দিয়েরে, মনে হদ্দে তোঁয়ারে এক্কিনি স্বামী বানাইতাম, আঁই এই নূরর মা বনিবাল্লাই। আজিয়া দেখি দে তোঁয়ার হোয়ালত নূর ইয়ান নাই, নিশ্চয় হনো উগ্গো শাদি গইজ্জো তুঁই, তোঁয়ার হোয়ালত্তুন তোঁয়ার বিবির হাছে নূর ইয়ান ট্রান্সফার অই গিয়ে। আঁই আর জীবনে তোঁয়ারে স্বামী গ্রহণ গইত্তাম ন আব্দুল্লাহ রে, তুঁই আঁর বাড়িত্তুন যঅ গই। বড় গরি হঅ সুবহানাল্লাহ। আব্দুল্লাহ বলে হদ্দে, হা, আঁই বিয়া গইজ্জি দে তো সইত্য, কিন্তু মিথ্যা ন। এই মাইয়াফোয়া কেনে জানে আঁই শাদি গইজ্জি দে? নিশ্চয় মাইয়াফোয়া ইবার হতা বেয়াগ্গিন ঠিক, আঁর হোয়ালত মাঝে নূর ইয়ান আর নাই। বাড়িত আইস্যি, হানাও হার, ফিনাও হার, চলাফিরাও গরের, মুখ কালা দি অসম্ভব পেরেশান। 3-4 দিন যঅনর ফরে আমেনা খাতুন বলে ঘরত বইস্যি দে, আবার ফা মোবারকত আত দি ধরি হদ্দে, হুজুর, অনে আঁর স্বামী। হুজুর, আঁই দেখি দে যে 2-4-5 দিন অনে অত্যন্ত পেরেশানিত আছন। হুজুর, আঁর আচরণে, আঁর চালচলনে, আঁর হতাবার্তায় হনো হাইদ্দে মনত হষ্ট ফাইতে অইলে, হুজুর, আঁরে এক্কিনি আল্লাহর ওয়াস্তে ক্ষমা গরি দিয়ুন। হুজুর, আঁই অনরে হষ্ট দিয়ইন্যা ন, আঁরে এক্কিনি বুঝাই হন, অনে পেরেশানি কিল্লাই অইয়ুন দে। বড় গরি হঅ সুবহানাল্লাহ। স্বামী গুস্সা অইয়ে দে 2-3 দিন, বউ টের ফায় না ন ফায়? আইজকাল এগুনে টের ফাইলে, অনে 3 দিন গুস্সা অইলে ইবা 6 দিন গুস্সা অই থাইবো। সরকার অবর ইনর এক্কানা উর্মিক্কা নেতে নেতে, আল্লাহ জানে হদিন বাদে কি অয়। হদ্দে বিবি, তুঁই উগ্গো সম্ভ্রান্ত ফরিবারর মাইয়াফোয়া। তোঁয়ার চালচলন, হতাবার্তা, আচরণ এত সুন্দর দে, আঁই তোঁয়ার উঅরে পেরেশান ন, বেশাবেশি খুশি। তা এক্কান হারনে পেরেশান। কি? হদ্দে আঁত্তে বলে এক্কান নূর আছিল। এই ইয়ান আঁই বিয়া অইলে ইয়ানত্তুন আঁই সাহায্য সহযোগিতা ফাইতাম। এহন আর নূর ইয়ান নাই, ইয়ান তোঁয়ার হাছে গেইয়ে গই। তে আইচ্ছা, তোঁয়ার হাছে গেইয়ে দে বিবি, ইয়ানর হনো আলামত তোঁয়াত্তে থাইলে আঁরে এক্কিনি হঅ তো। হদ্দে হুজুর, হতা সইত্য। এহন আঁই রাতিয়া যুদি গায়ে গায়ে ঘরর বাআদি যাই, আঁত্তে চেরাগ বাত্তি ন লাগে, আঁর হোয়ালত্তুন নূরর ঝলক ফরে দে, গোডা সাম্বন মিক্কা ফঅর অই যায় গই। আল্লাহু আকবার। হদ্দে হুজুর, আর যেদিন্না নূর ইয়ান আঁর হাছে ট্রান্সফার অইয়ে, এদিন্না আঁই বড় বড় পয়গাম্বর অলরে খাবত দেখি, যেন একদিন্না আইয়েরে আদম আলাইহিস সালামে হদ্দে, অ মা আমেনা খাতুন, তুঁই উগ্গো চান হোয়াইল্যা মাইয়াফোয়া, আব্বর হোয়াইল্যা মাইয়াফোয়া। মারে মা, সৈয়দুল কাওনাইন ইমামুল আম্বিয়া, আখেরি জমানার নুরুন নবীর মা আল্লায় তোঁয়ারে বানাইয়ে দে, অর্থাৎ তোঁয়ারে আল্লায় নির্বাচিত গইজ্জে দে, আখেরি জমানার নবীর মা বানাইবাল্লাই। এহন নবী ইবা তোঁয়ার হোয়ালত বসবাস গরের, অ মা, তোঁয়ারে এক্কিনি সালাম জানাইবাল্লাই আইস্যি দে। এক এক রাইতুত এক এগ্গুয়া বড় বড় নবী অল আইয়েরে আঁরে সালামি পেশ গরের। বড় খুশি অইলাম অ বিবি, আঁর হাছে নাই, তোঁয়ার হাছে গেইয়ে গই। আইচ্ছা, আঁই যিয়ান হারাই ফেলাই, আঁই তো আর দুনিয়াত থাই ন ফারি ইয়ান ছাড়া। ইয়ান এন মধুর জিনিস, ইয়ান এন মায়ার জিনিস, ইয়ান হারাই ফেলাইলে মা আঁই, আঁই এতাল্লাই আর দুনিয়াত ন থাইক্কুম, আঁই কিছুদিনর ভিতরে তো যাইয়ুম গই। তুঁই আঁরে মাফ-সাফ গরি দিয়ো, আঁই তোঁয়ারে দোয়া গরি যাই। এন হইতে ন হইতে বলে নূর ইয়ানর বয়স 6 মাস অইয়ে, আমেনা খাতুনর হাছে আস্তে গরি সৈয়দনা আব্দুল্লাহ ইন্তেকাল অই গিয়ে। ইন্না লিল্লাহি। এহন শ্বশুর আব্বা অইয়ে দে আব্দুল মুত্তালিব। হদ্দে মা, ওবা আঁর বনইন ওবা দইজ্জা বউ, আঁর ফইল্লার ফঅর বউ। অ মা, স্বামী মারা গেলে তুঁই তোঁয়ার বাড়ি ঘরত ন যাইয়ো। তোঁয়াত্তে যেতিক্কিন হোর, নোশ, হানা, ফিনা, তোঁয়াত্তে যেতিক্কিন প্রয়োজন অ মা, আঁই বেগ্গিন তোঁয়ার কদমত হাজির গইজ্জুম, তুঁই আঁর বাড়িয়ান ফেলাইয়েরে ন যাইয়ো গই। ইন উগ্গা খেয়াল রাইক্কো। বউত জনর ফোয়া মরি গেলে বউ ইবা বরে যাগই। ইবা কেনে দুঁরে দিবে খেয়ালত থায়। বোয়ালখালী আল্লামা ইদ্রিস রজভী সাব, ইবার ফোয়া উগ্গা এক্সিডেন্টে মারা গেইল। ইলিয়াস সাব বড় আলেম। তো মেইফোয়া ইবা নিদে তো চন্দনাইশত্তুন, দোয়াজারিত্তুন। তো হদে মা, তুই ন যাইস। মা, তুই আঁর বাড়ি ঘরত থাক, আঁর ফোয়ার উগ্গা ডঁর অর। যত বছর ইতা ডঁর ন অয়, এত বছর তোরে আঁই ফাইল্যুম, ইতা ডঁর অইলে তোরে শাদি দিম। ঠিক এই মাইজ্জে ফোয়ারে শাদি দি দে আরো 9 বছর ফরে। এই 9 বছর মাইয়াফোয়া ইবা অউরুরে আদর বসনা ফাইয়েরে থাই গিয়ে গই বড় গরি, হঅ সুবহানাল্লাহ। হুজুর আল্লামা ইদ্রিস রজভী সাব কেবলা। এ তো চন্দনাইশত্তুন নিয়ে দের মাইয়াফোয়া। তাই অনরারে ইয়ান বুঝাইতাম চাইদ্দি, এই কেন আলেম আছিল ইউন, মানে পাক্কা শরীয়তর আমল গইত্তো। আঁই এড়িল্যা শরীয়তর আমল গরিন্না আলেম বউত হম দেক্কি, গাঁঠি গাঁঠি দোয়া ফইত্তো ইবা। আল্লামা ইদ্রিস রজভী সাব। মাইনষরে মায়া গইজ্জো। হনকিয়ার দুক্কুর উঅর আগুন ন জ্বালাইয়ো। দুক্কুর সময় এক্কানা মায়া গইজ্জো। ইয়ান আল্লাত্তুন বদলা ফাইবে। সাইদে রোগী। এহন নূর ইয়ানর বয়স 9 মাস অইয়ে। ওবা হ মাস অইয়ে? 9 মাস অইয়ে। আরেক দিন রাতিয়া ডান হরডে ঘুম যাদ্দে, এডে হানে হানে উগ্গা আওয়াজ আইস্যে, ইবারে হদে এলহাম। ও আমেনা খাতুন, অনে আর ঘরর মইধ্যে ঘুম ন যাইয়ো, উডি যও, উজু কালাম বানাই ফেলো, বানাইয়েরে সুন্দর গরি তুঁই এক্কেনা বাইর অইয়েরে ওই কাবা শরীফর দইন ডাগদি হোনর মইধ্যে উগ্গা খাজুর গাছ দেইক্কা লাইগ্গো যে, এই খাজুর গাছর গোড়াত যাইয়েরে এলান দি এক্কেনা বইয়ো গই, বড় গরি হঅ সুবহানাল্লাহ। আইয়েরে বলে বইস্যি। ডর ন লাগে কিয়া? ইবা ঘরত্তুন বাইর অইয়ে দে, ইবার হোয়ালত্তুন এডিল্যা সার্চ লাইট ফরত্তো। ডর লাগের না? ন ডরার। আইয়েরে যেত্তে গাছর গোড়াত বইস্যি, অবাজি 1 মিনিট দের ন অয়, খুশবু বোঁ বোঁ গরের, কি সুন্দর সুন্দর বিবি হদুন আইয়ের দে। ওবা অনে হন? হদে আঁই বিবি হাওয়া আলাইহিস সালাম। ওবা অনে হন? আঁই বিবি মরিয়ম আলাইহিস সালাম। ওবা অনে হন? আঁই বিবি আসিয়া। এইউন বেগ্গুন হন? হদে ইন জন্নতর হুর অল। কিল্লাই আইস্যো যে? আজিয়া আইস্যি দে, আজিয়া বলে তোঁয়ার সৈয়দুল কওনাইন, ইমামুল আম্বিয়া, আখেরি জমানার নবী তোঁয়ারত্তুন তশরিফ আনিবো। আঁরা বেগ্গুনে স্বাগতম দিবাল্লাই আইস্যি যে। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! নারায়ে গাউসিয়া! গাউসুল আজম মাইজভান্ডারী! শাহেনশাহে মদিনা! স্বাগতম দিতাম আইস্যি। সাদি মাইয়াফোয়াইনে বলে চারিয়দি ঘুরি ঘুরি, ঘুরি ঘুরি সোয়াগ কাইট্টো দে। আঁরা এত্তে মাইয়াফোয়া অলরে বিয়ার সময় সোয়াগ ন কাইট্টো? কুলু এক্কা লইয়েরে এডিল্যা ঘুরি ঘুরি সোয়াগ কাডের। সাল্লি আলা রাসূলিনা, সাল্লি আলা মুহাম্মাদিন, সাল্লি আলা হাবিবিনা। এডিল্যা সোয়াগ কাটতে কাটতে, এডিল্যা আনন্দ উল্লাসর ভিতরদি আমেনা খাতুনে হদ্দে, আতিক্কা হঠাৎ আঁর ডান ডাগদি এই ইয়ত্তুন এডিল্যা জমিনত চমকি গেইয়ে দে দেইক্কিলাম। নাই, এডে আদ্দি সাইদ্দি, হনো হাডও নাই, ফাডও নাই, সিলাইও নাই, লোফানিও নাই, কিচ্ছু নাই। নূর ইয়ান বারিবাল্লাই, ওবা হঅনা, নূর ইয়ান বারিবাল্লাই কি হাডা আর ফাডা লাগে নে? তাল্লাই তো ওয়াবি অলে, আঁরা হইদি নবী কবরে কবরে যায়। যায় না ন যায়? যায়, যায়। ওয়াবি অলে হদ্দে কেনে যাইবো বা? তোঁয়ারা এডে গাত আইজ্জো না নবী যাইবাল্লাই? আঁরা হইদি এ হতা ঠিক। মুনকার নকির ফেরেস্তা দুয়া যায় নে? হদ্দে যায়। তই ইনল্লাই গাত দুয়া দিলি নে? হদ্দে না, ইন তো নূর। গাত লাইগতো ন। তই নবী? হদ্দে নবী তো মেডি। নাউজুবিল্লাহ, নাউজুবিল্লাহ। এই মুনাফেকত্তু ইমান আছে না? নাই। নবীরে মেডি হইলে তাত্তু ইমান আছে না? নাই। নবী কবরত বুত্তু যাই ন ফারে হইলে তাত্তু ইমান আছে না? নাই। নবী সশরীরে মেরাজত যাই ন ফারে হইলে তাত্তু ইমান আছে না? নাই। তইলে নুরুন নবী এলমে গায়েব জানে হইলে, ন জানে হইলে তাত্তু ইমান আছে না? নাই, নাই। তে মুনাফেকিন মরিলে জানাজা ফরদ্দে। এডিল্যা মুনাফেক উগ্গা মইজ্জে। ইবার নাম অইলদে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। ইবার নাম কি হইলাম? আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। মারা গেইয়ে। ইবা বলে ওহোদর মাঠত আঁর নবীত্তুন 300 সৈন্য লইয়েরে যুদ্ধ গেইল। আবার জাগায় বজাগায় আঁর নবীর বর্ণনা গইত্তো, উঅরদি ঘোড়া আছিল, এরদি তলদি দাড়ি আছিল, জুব্বা আছিল, রুমাল আছিল, একবারে দেখতে হত বড় বুজুর্গ, কিন্তু ভিতরে মুনাফেক। স্বামীয়ে যদি হয় আজিয়া খালর ফানি উরমিক্কা চলের, বউয়ে হয় দে অয় উরমিক্কা চলের। ইয়ার বউ হইবো দে বাজে হতা ন হইয়ো, নিচে মিক্কা যাদ্দে। ইয়া সেম সাইডে গেছে, বুইজ্জা বুড়িয়া গেছে, আমি সেম সাইডে গেছে হইজ্জি। এত্তে বড় আদব ওয়ালা মাইয়াফোয়া আছিল। রাইত 3টা পর্যন্ত উবাইস্যা ফরি আছিল দি। দুয়া ভাত ন খাই, জামাই আইলে খাইবো দে। অবুক, জামাইর আগদি ভাত খাইলে আইবার খোঁজ যাইবো গই, বুড়া বুড়ি ডর লাগাইয়ে দে। খাইয়ে না কোনোদিন? ইয়ার গুনে এক পেট খাইয়ে না, আর লয় আরেক পেট খায়। সালাতুন ইয়া। তেরর মাইয়াফোয়া জামাইর নাম ন ধরে, আইবার খোঁজ যাইবো গই দি। ইয়ার গুনে নাম ধরি ফেলে হইবার আগে। আঁর বাড়ির ঢাকে এক মাইয়াফোয়া, সিধা মাইয়াফোয়া বে, বই বই নমাজ ফরে। মোটা দেরি। তই শীতকালে খোস্তাও খোলত লয়। খোস্তার মধ্যে আইল্যা কোনো আছে না আইল্যা? অনর আইল্যা ইবা খোলত লয়, তই নমাজ ফরে। আবার ইবা ইক্কা এরিয়েরে তই সইদা গরে। তে ইবারে হদ্দে, তোঁয়ার জামাইর নাম কি? হদ্দে অবুক, আল্লাহর মানা, ইয়ান ধরি থাইকতাম ন। তে হদ্দে নমাজত কেন ধরিবা? তোঁয়ার জামাইর নাম তো আব্দুল হামিদ। হদ্দে আঁর ফিরসাবে হইয়ে দে, সামিআল্লাহু লিমান, আঁরে গরের ইবা। হামিদে হইতে মানা গইজ্জে। হরিল্লা আদবর মালিক আছিল দে। আল্লাহ ইয়ানর আদব কবুল গরিবো দে, ঠিক না বেঠিক? ইয়ানর এডিল্লা আদব ইয়ান কি? আল্লাহ কবুল গরিবো। এন আদব, আজকাল ইন আছে না ইয়া, বেগ্গিন দূর গিয়ে গই। তো আইয়ো, এই আব্দুল মুত্তালিবর হাছে গেইয়ে। হুজুর, আঁই অনর দরবারত আইস্যি দে, অনর আব্দুল্লাহ লয় আঁর আমেনা খাতুনর শাদি দিবার লাই। আঁই শরম বরম বেগ্গিন ছাড়িয়েরে হুজুর, আঁই অনর হাছে প্রস্তাব লই আইস্যি দে। হদ্দে ভাই, শরমান ফইত্তো ন, আঁই ডুয়া মেলি দি তোঁয়ারে বিয়াই বানাইবার লাই। আঁইও খবর ফাই, তোঁয়াত্তু উগ্গা পর্দানশীন মাইয়াফোয়া আছে দে, চন্দ্র সূর্য ন দেখে দে, এডিল্লা উগ্গা সুন্দর মাইয়াফোয়া আছে, কিন্তু আঁই অ ভাই সময়র অভাবে যাই ন ফারিদ্দি। আজিয়া যে আই গেলা, আঁই তোঁয়ারে স্বাগতম দিলাম, আইয়ো আঁর সিনার লয় বাজি যাও বড় গরি। বিয়াই অলা এডিক্কে। বিয়াই অলা ফেঁসাফেঁসি ন। বিয়াই অলা গইজ্জুম এক শর্তে। আঁর ফোয়ারে 10,000 লাখ, 10 লাখ টিয়ার ফার্নিচার দন ফরিবো, 20 লাখ টিয়ার খাট দন ফরিবো, আঁরে 3000 বরত দন ফরিবো, এডে এত অত ইছা মাছ গলাই দন ফরিবো। তে গইজ্জুম দে তলা বিয়াই অলা, হইল্লা বিয়াই অলা গরত দেখন নি। তেরর বিয়াই অলা, খুদা অলা। এসব যার গই, ইন শরীয়তত কিচ্ছু নাই। হ্যাঁ, তোঁয়ার বেয়াইত্তা আকল আছে, ধন দৌলত অট্টালিকা, তোঁয়ারে 2000 মানুষ আত ভিজাইলে, ইয়ান হাদিয়া অইবো দে, ইয়ান যৌতুক অইতো ন। ইয়ান কি অইতো ন? ইয়ান হাদিয়া। আর যদি তুঁই দাবি গরি একজনর লয় ভাত খাও, ইয়ান যৌতুক অইবো। মনে রাইবা। বিয়াইয়ে যদি ইচ্ছা গরি খুশি দে, হইবো দে আঁর বিয়াইয়ে ফইসাওয়ালা, আঁত্তু ফইসা আছে দে আইস্যে দে। ফেতনির এডে আইস্যে না, তার বিয়াইরে বড় আঁত্তু সম্মান গরন ন ফরে না, এডে আর দাবি দাওয়া কিছু গরন ন ফরে, ঠিক না বেঠিক? ই মনে রাইক্যো। বেগ্গিন যৌতুক ন। এনে বিয়াইয়ে উজি খাবাইলেও যৌতুক, বিয়াইয়ে কোরবানি গরু দিলেও যৌতুক, বিয়াইয়ে মধু ভাত ফাটাইলেও যৌতুক, বিয়াইয়ে কাঠল দিলেও যৌতুক। ফেতনির ফোয়া, যৌতুক কারে হয় চিনে নি? সালাতুন ইয়া। আইয়ো, ইয়ান কুফু কারে হয় দে? যে যেডিল্লা মানুষ ইতাল্লা এডিল্লা বিয়াই অলা গরে, ইয়ানর নাম কুফু। কুফু চাইয়েরে বিয়াই অলা ন গরে না? ফেতনির এডে গেইয়ে না? আরে ইয়ান অইলো যৌতুক, ইয়ান অইলো যৌতুক। আইয়ো, ইয়ানরে হয় দে তাহাদু, তাহাব্বু। একজনে একজনরে হাদিয়া দিলে মহব্বত বাড়ে। হনো মহব্বত? অনে আঁরে 10 ভরি স্বর্ণ দিয়ো, এদুন টিয়া কামিন দিয়ো, এদুন টিয়া রাজানি দিয়ো। আঁই তোরা গাছ গাছালি সুন্দর গরি সাজানি দিলে ইয়ান সুন্দর লাগে না? তে ইয়ান কি যৌতুক না? ইয়ান তো হাদিয়া। হাদিয়া কারে কয়, যৌতুক কারে কয়, ফন্না ইয়ান ন ফরে। উদা যৌতুক, যৌতুক। সালাতুন ইয়া। আঁই কি হইতাম চাইলাম, বিয়া হত্তে অইবো? রজব মাসত। সিদ্ধান্ত অইলদে হন মাসত? রজব, মেরাজর মাসত। রজব মাসত বিয়া অইবো। আল্লার রহমতে বিয়া শাদি অই গিয়ে গই। এলা স্বামীর কামরা, স্বামী বিবির কামরাত যাইবো দে, এনে ফইল্লার দিন ন যায়, এত এক্কানা বাছা বিছা আছিল। আস্তে গরি 2-4 দিন গিয়ে গই, বেগ্গুন যাত্তে ঘুম গিয়ে গই, নিরঞ্জন অই গিয়ে গই, মানুষজনর চলাফিরা নাই। আস্তে গরি আব্দুল্লাহ বিবির কামরাত আইয়্যের। এদিন বলে আমেনা খাতুনে হদ্দে রি, আঁর স্বামী হতনত আইয়্যে না হতনত আইয়্যে, আঁই শঅরে শঅরে ঘুম গেলি গই, আঁই মর তারারে ঘুমত ফাইলে, ফইল্লার দিন আঁর স্বামীর অন্তরত আঁরে বেয়াদব হই ফেলাইলে, আঁই আর জীবনত হনদিন স্বামীর কাছে আদবওয়ালা বনিত ফাইত্তাম ন। ইবা চোখ খুলি এব্বারে ঘরর দুয়ারগান সৌদি বরি। ওইবা ঘরত গলতে ফইল্যা পা মোবারকত মাঝে আত্তান দিয়েরে চুমা খাইয়ে। জায়েজ আছে না নাই? শিরিক কও না। আইয়ো, আঁই কি হইতাম চাইর হুনো। চাই যে কদমত চুমা খাই আস্তে গরি থিয়াই গিয়ে দে, এ দুরুর মধ্যে গুরা ঘর বলে সৈয়দনা আব্দুল্লাহর খোয়ালত্তুন নুরানি ঝলক ফইজ্জে দে, গুরা ঘর বলে ফর গিয়ে গই। বড় গরি কও সুবহানাল্লাহ। আচ্ছা, ইবা হদ্দে, এক্কান আন্দাইজ্জা রুম অইতো, স্বামীর আশেপাশে যাইতাম। এহন এডিল্যা ফঅর ভুতর আঁই আঁর স্বামীর ঢাকে কেনগরি যাইয়ুম? এন হই, না, ফঅরগান আঁধার গরি দি। দোনোয়ান আতর এডিল্যা গরি ধরি, খোয়ালর লয় বাজাই দি। ফঅর আঁধার গরি দেদ্দে। এই চলেডে দিয়া ফট উগ্গা আছে না নাই? এই ফট ইবাদি বলে চিয়ন গরি গুন ফোকাস নূর দিয়ে দে। আমেনা খাতুনে হদ্দে, এহন আত তো দুনুয়ান বন্ধ অই গিয়ে গই। ফোকাস ইয়ান কিদি বন্ধ গইজ্জুম? গালরে আগরি এ খোয়ালর মইধ্যে চুমা খাই ফেলাইল। ওরে, আব্দুল হক মুহাদ্দিস দেহলভী আলাইহির রহমত লিখিত কিতাব মাদারিজুন নবুয়তর মইধ্যে মৌলুদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চ্যাপ্টারত বয়ান গরেদ্দে, যে সমত আমেনা খাতুনে সৈয়দনা আব্দুল্লাহর খোয়ালত চুমা খাইয়্যিল, এই সমত আল্লাহর পেয়ারা রসুলর নূর আব্দুল্লাহর খোয়ালত্তুন আমেনা খাতুনর কাছে ট্রান্সফার অই গিয়ে। চুমার মাধ্যমে। আঁরার ডইল্যা নাফাক ফানির মাধ্যমে ন। আঁরা বেগ্গুন নাফাক ফানি দি। আর আঁর নূর নবী খোয়ালে খোয়ালে আমেনা ফইজ্জন্ত ফোঁছি গিয়ে দে হদ্দে, রজব মাসর শেষ বিশিতবারে রাতিয়া। বড় গরি কও সুবহানাল্লাহ। এলা তারা রাতিয়া আনন্দ উল্লাস, স্বামী স্ত্রী কামরাত আছিল, তারার আনন্দ তারা গইজ্জে। সকালে সৈয়দনা আব্দুল্লাহ আবার হঅর-চোঅর ফিন্দি সাজি ফারি, এক্কানা মনত ফুর্তি আছে, নতুন শাদি গইজ্জে, হঅর-চোঅর ফিন্দিয়েরে এক্কানা বাইর অইয়ে দে, ওই ফথদি আরবর মহিলা অল বই রইয়ে। ইতারা চাইয়েরে পেরেশানি অই যারগই। উগ্গুয়ারে উগ্গুয়া হদ্দে, আজিয়া কিল্লাই আব্দুল্লাহর চেহারার চানি ন আইয়ের? আরে কি অইলো? এতদিন চাই দে, যত চাই এত গম লাইগ্যে, বারবার চাইতাম মনে হইয়ে, আজিয়া কিল্লাই চাই দে আর গম ন লাগের। উগ্গুয়ারে উগ্গুয়া বেড়ি মারের। ইন সৈয়দনা আব্দুল্লাহ বুঝের। হতা ইন হানত আইয়ের, গুরো, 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 গুরো। বেহত গই। ইবা গিয়ে গই দে উগ্গুয়া সম্ভ্রান্ত ফরিবারর মাইয়াফোয়া, ইনজিল কিতাবর বড় আলেম। ইবার নাম ওয়ারকা ইবনে নওফল। এই ওয়ারকা ইবনে নওফলর মাইয়াফোয়ার নাম রোকেয়া বিনতে নওফল। ওই রোকেয়া মাইয়াফোয়া বলে এত বেশি জ্ঞানী গুণী আছিল দে, ইবা আসমানর তারা উজো চাইলে ভবিষ্যতর 10 বছরর খবর দিত ফাইত্তো। তুয়ান অইবো না ঝড় অইবো না বৃষ্টি অইবো। তে এই মাইয়াফোয়া ইবার কাছে গিয়ে ডাক দিয়ে, রোকেয়া, তুঁই বউত দিন ফইজ্জন্ত আঁরে স্বামী লইবাল্লাই প্রস্তাব দিতে লাইগ্যো, কিন্তু আঁই তোঁয়ার প্রস্তাবর মইধ্যে রাজি অই ন ফারি। আজি আঁই সাজি ফারি হঅর-চোঅর ফিন্দি আইস্যি, আইয়ো তোঁয়ার লয় আঁর লয় শাদি মোবারকর হাম অই যক গই। ইবা বলে ফিছ রুমত্তুন দুঁরি আইস্যে। ও মাইত্তো নইদ্দে ফোয়াইন। আইয়েরে ঘরর দুয়ারত সৈয়দিনা আব্দুল্লাহর হোয়াল উজু ফইল্লে চাই ফেলি। চাই মাত্র আতিক্কা গুজুরি হাঁদি উঠ্যি। হাইনতে হাইনতে ফিসমিক্কা যারগই। আব্দুল্লাহ, অনে আঁরে ঘরর দরজাত্তুন যন গই। আঁই জীবনত হনোদিন অনরে আর স্বামী লইতাম ন। হাঁদি হাঁদি হদ্দে, ও রোকেয়া, কি দোষে, আঁরে এক্কানা ভাঙ্গি হঅ না। আজিয়া কিল্লাই তোঁয়ার এনগরি উল্ডি যাইতে লাইগ্যো দে, ভাঙ্গি হঅ। আব্দুল্লাহ, তোঁয়ার হোয়ালত এক্কান নূর হামিশা দেইখতাম। তো আঁত্তে মনে মনে খেয়াল অইল দে, আঁই নূরর মা বইন্যুম। এতাল্লাই আঁর জীবন, যৌবন, আঁর দৌলত, মাল, বেগ্গিন তোঁয়ার কদমত কোরবানি দিয়েরে মনে হদ্দে তোঁয়ারে এক্কিনি স্বামী বানাইতাম। আঁই এই নূরর মা বনিবাল্লাই। আজিয়া দেখি দে তোঁয়ার হোয়ালত নূর ইয়ান নাই। নিশ্চয় হনো উগ্গো শাদি গইজ্জো তুঁই। তোঁয়ার হোয়ালত্তুন তোঁয়ার বিবির হাছে নূর ইয়ান ট্রান্সফার অই গিয়ে। আঁই আর জীবনে তোঁয়ারে স্বামী গ্রহণ গইত্তাম ন আব্দুল্লাহ রে। তুঁই আঁর বাড়িত্তুন যঅ গই। বড় গরি হঅ সুবহানাল্লাহ। আব্দুল্লাহ বলে হদ্দে, হা, আঁই বিয়া গইজ্জি দে তো সইত্য। কিন্তু মিথ্যা ন, এই মাইয়াফোয়া কেনে জানে আঁই শাদি গইজ্জি দে। নিশ্চয় মাইয়াফোয়া ইবার হতা বেয়াগ্গিন ঠিক, আঁর হোয়ালত মাইজ্জে নূর ইয়ান আর নাই। বাড়িত আইস্যি। হানাও হার, ফিনাও হার, চলাফিরাও গরের। মুখ কালা দি অসম্ভব পেরেশান। 3-4 দিন যঅনর ফরে আমেনা খাতুনও বলে ঘরত বইস্যি দে, আবারও ফা মোবারকত আত দি ধরি হদ্দে, হুজুর, অনে আঁর স্বামী। হুজুর, আঁই দেখি দে যে 2-4-5 দিন অনে অত্যন্ত পেরেশানিত আছন। হুজুর, আঁর আচরণে, আঁর চালচলনে, আঁর হতাবার্তায় হনো হাইদ্দে মনত হষ্ট ফাইতে অইলে, হুজুর, আঁরে এক্কিনি আল্লাহর ওয়াস্তে ক্ষমা গরি দিয়ুন। হুজুর, আঁই অনরে হষ্ট দিয়ুন ন, আঁরে এক্কিনি বুঝাই হন, অনে পেরেশানি কিল্লাই অইয়ুন দে। বড় গরি হঅ, সুবহানাল্লাহ। স্বামী গুস্সা অইয়ে দে 2-3 দিন, বউ ঠার ফায় না ন ফায়? আইজকাল এগুনে ঠার ফাইলে, অনে 3 দিন গুস্সা অইলে, ইবা 6 দিন গুস্সা অইতে অইবো। সরকার অবর ইনর এক্কানা উর্মিক্কা নেতে নেতে, আল্লাহ জানে হদিন বাদে কি অয়। হদ্দে বিবি, তুঁই উগ্গো সম্ভ্রান্ত ফরিবারর মাইয়াফোয়া। তোঁয়ার চালচলন, হতাবার্তা, আচরণ এত সুন্দর দে, আঁই তোঁয়ার উঅরে পেরেশান ন। বেশাবেশি খুশি। তাই এক্কান হারনে পেরেশান। কি? হদ্দে আঁত্তে বলে এক্কান নূর আছিল। এই ইয়ান আঁই বিয়া অইলে ইয়ানত্তুন আঁই সাহায্য সহযোগিতা ফাইতাম। এহন আর নূর ইয়ান নাই, ইয়ান তোঁয়ার হাছে গেইয়ে গই। তে আইচ্ছা, তোঁয়ার হাছে গেইয়ে দে বিবি, ইয়ানর হনো আলামত তোঁয়াত্তে থাইলে আঁরে এক্কিনি হঅ তো। হদ্দে হুজুর, হতা সইত্য। এহন আঁই রাতিয়া যুদি গায়ে গায়ে ঘরর বাআদি যাই, আঁত্তে চেরাগ বাত্তি ন লাগে, আঁর হোয়ালত্তুন নূরর ঝলক ফরে দে, গোডা সাম্বন মিক্কা ফঅর অই যায় গই। আল্লাহু আকবার। হদ্দে হুজুর, আর যেদিন্নে নূর ইয়ান আঁর হাছে ট্রান্সফার অইয়ে, এদিন্নে আঁই বড় বড় পয়গাম্বর অলরে খাবত দেখি, যেন একদিন্নে আইয়েরে আদম আলাইহিস সালামে হদ্দে, ও মা আমেনা খাতুন, তুঁই উগ্গো চান হোয়াইল্যা মাইয়াফোয়া, আব্বার হোয়াইল্যা মাইয়াফোয়া। মারে মা, সৈয়দুল কাওনাইন ইমামুল আম্বিয়া, আখেরি জমানার নুরুন নবীর মা আল্লায় তোঁয়ারে বানাইয়ে দে, অর্থাৎ তোঁয়ারে আল্লায় নির্বাচিত গইজ্জে দে, আখেরি জমানার নবীর মা বানাইবাল্লাই। এহন নবী ইবা তোঁয়ার হোয়ালত বসবাস গরের, ও মা তোঁয়ারে এক্কিনি সালাম জানাইবাল্লাই আইস্যি দে। এক এক রাইতুত এক এগ্গুয়া বড় বড় নবী অল আইয়েরে আঁরে সালামি পেশ গরের। বড় খুশি অইলাম ও বিবি, আঁর হাছে নাই, তোঁয়ার হাছে গেইয়ে গই। আইচ্ছা, আঁই যিয়ান হারাই ফেলাই, আঁই তো আর দুনিয়াত থাই ন ফারি ইয়ান ছাড়া। ইয়ান এন মধুর জিনিস, ইয়ান এন মায়ার জিনিস, ইয়ান হারাই ফেলাইলে মা আঁই, আঁই এতাল্লাই আর দুনিয়াত ন থাইক্কুম, আঁই কিছুদিনর ভিতরে তো যাইয়ুম গই। তুঁই আঁরে মাফ সাফ গরি দিয়ো, আঁই তোঁয়ারে দোয়া গরি যাই। এন হইতে ন হইতে বলে নূর ইয়ানর বয়স 6 মাস অইয়ে আমেনা খাতুনর হাছে, আস্তে গরি সৈয়দনা আব্দুল্লাহ ইন্তেকাল অই গিয়ে। ইন্না লিল্লাহি। এহন শ্বশুর আব্বা অইয়্যে দে আব্দুল মুত্তালিব। হদ্দে, "অ মা, ওবা আঁর বনইন ওবা আদইজ্জা বউ, আঁর ফইল্লার ফোয়ার বউ। অ মা, স্বামী মারা গেলে তুঁই তোঁয়ার বাড়ি ঘরত ন যাইয়ো। তোঁয়াত্তে যেতিক্কিন হোর, নোশ, হানা ফিনা, তোঁয়াত্তে যেতিক্কিন প্রয়োজন অ মা, আঁই বেগ্গিন তোঁয়ার কদমত হাজির গইজ্জুম, তুঁই আঁর বাড়িয়ান ফেলাইয়েরে ন যাইয়ো গই।" ইন ওবা খেয়াল রাইক্কো। বউত জনর ফোয়া মরি গেলে বউ বেফর অই যাগই। ইবা কেনে দুঁরে দিবে খেয়ালত থায়। বোয়ালখালী আল্লামা ইদ্রিস রজভী সাব, ইবার ফোয়া উগ্গা এক্সিডেন্টে মারা গেইল। ইলিয়াস সাব বড় আলেম। তো মেইফোয়া ইবা নিদে তো চন্দনাইশত্তুন, দোয়াজারিত্তুন। হদ্দে, "মা, তুই ন যাইস। মা, তুই আঁর বাড়ি ঘরত থাক। আঁর ফোয়া উগ্গা ডঁর অর। যত বছর ইতা ডঁর ন অয়, এত বছর তোরে আঁই ফাইল্লুম। ইতা ডঁর অইলে এতরে শাদি দিম।" ঠিক এই মাইজ্জা ফোয়ারে শাদি দি দে আরো 9 বছর ফরে। এই 9 বছর মাইয়াফোয়া ইবা ও হুরুরে আদর বসনা ফাইয়েরে থাই গিয়ে গই, বড় গরি হঅ সুবহানাল্লাহ। হুজুর আল্লামা ইদ্রিস রজভী সাব কেবলা। এ তো চন্দনাইশত্তুন নিয়ে দের মাইয়াফোয়া। তাই অনরারে ইয়ান বুঝাইতাম চাইদ্দি, এই কেন আলেম আছিল ইউন, মানে পাক্কা শরীয়তর আমল গইত্তো। আঁই এড়িল্লে শরীয়তর আমল গরিন্না আলেম বউত হম দেক্কি, গাঁঠি গাঁঠি দোয়া ফইত্তো ইবে। আল্লামা ইদ্রিস রজভী সাব। মাইনষরে মায়া গইজ্জো। হনকিয়ার দুক্কুর আগুন ন জ্বালাইয়ো। দুক্কুর সময় এক্কানা মায়া গইজ্জো। ইয়ান আল্লাত্তুন বদলা ফাইবে। সাইদে রই গিয়ে। এহন নূর ইয়ানর বয়স 9 মাস অইয়্যে। ওবা হ মাস অইয়্যে? 9 মাস অইয়্যে। আরেক দিন রাতিয়া ডান হরডে ঘুম যাদ্দে, এডে হানে উগ্গা আওয়াজ আইস্যে, ইবারে হদ্দে এলহাম। ও আমেনা খাতুন, অনে আর ঘরর মইধ্যে ঘুম ন যাইয়ো, উডি যও, উজু কালাম বানাই ফেলো, বানাইয়েরে সুন্দর গরি তুঁই এক্কেরা বাইর অইয়েরে ওই কাবা শরীফর দইন ডাগদি হোনর মইধ্যে উগ্গা খাজুর গাছ দেইক্কা লাইগ্গো যে, এই খাজুর গাছর গোড়াত যাইয়েরে এলান দি এক্কানা বইয়ো গই, বড় গরি হঅ সুবহানাল্লাহ। আইয়েরে বলে বইস্যে। ডর ন লাগে কিয়া? ইবা ঘরত্তুন বাইর অইয়্যে দে, ইবার হোয়ালত্তুন এডিল্লে সার্চ লাইট ফরত্তো। ডর লাগের না? ন ডরার। আইয়েরে যেত্তে গাছর গোড়াত বইস্যে, অবাজি 1 মিনিট দের ন অয়, খুশবু বোঁ বোঁ গরের, কি সুন্দর সুন্দর বিবি হদুন আইয়্যে দে। ওবা অনে হন? হদ্দে আঁই বিবি হাওয়া আলাইহিস সালাম। ওবা অনে হন? আঁই বিবি মরিয়ম আলাইহিস সালাম। ওবা অনে হন? আঁই বিবি আসিয়া। এইউন বেগ্গুন হন? হদ্দে ইন জন্নতর হুর অল। কিল্লাই আইস্যো যে? আজিয়া আইস্যি দে, আজিয়া বলে তোঁয়ার সৈয়দুল কওনাইন, ইমামুল আম্বিয়া, আখেরি জমানার নবী তোঁয়ারত্তুন তশরিফ আনিবো। আঁরা বেগ্গুনে স্বাগতম দিবাল্লাই আইস্যি যে। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! গাউসুল আজম মাইজভান্ডারী! শাহেনশাহে মদিনা! স্বাগতম দিতাম আইস্যি। সাদি মাইয়াফোয়াইনে বলে চারিয়দি ঘুরি ঘুরি, ঘুরি ঘুরি সোয়াগ কাইট্টো দে। আঁরা এত্তে মাইয়াফোয়া অলরে বিয়ার সময় সোয়াগ ন কাইট্টো? কুলু এক্কা লইয়েরে এডিল্লে ঘুরি ঘুরি সোয়াগ কাডের। সাল্লি আলা রাসূলিনা, সাল্লি আলা মুহাম্মাদিন, সাল্লি আলা হাবিবিনা। এডিল্লে সোয়াগ কাটতে কাটতে, এডিল্লে আনন্দ উল্লাসর ভিতরদি আমেনা খাতুনে হদ্দে, আতিক্কা হঠাৎ আঁর ডান ডাগদি এই ইয়ত্তুন এডিল্লে জমিনত চমকি গেইয়ে দে দেইক্কিলাম। নাই, এডে আদ্দি সাইদ্দি, হনো হাডও নাই, ফাডও নাই, সিলাইও নাই, লোফানিও নাই, কিচ্ছু নাই। নূর ইয়ান বারিবাল্লাই, ওবা হঅ না, নূর ইয়ান বারিবাল্লাই কি হাডা আর ফাডা লাগে নে? তাল্লাই তো ওয়াবি অলে, আঁরা হইদি নবী কবরে কবরে যায়। যায় না ন যায়? যায়, যায়। ওয়াবি অলে হদ্দে কেনে যাইবো বা? তোঁয়ারা এডে গাত আইজ্জো না নবী যাইবাল্লাই? আঁরা হইদি এ কথা ঠিক। মুনকার নকির ফেরেস্তা দুয়া যায় নে? হদ্দে যায়। তই ইনল্লা গাত দুয়া দিলি নে? হদ্দে না, ইন তো নূর। গাত লাইগতো ন। তই নবী? হদে নবী তো মেডি। এই মুনাফেকত্তু ইমান আছে না? নবীরে মেডি হইলে ইতাত্তু ইমান আছে না? নবী হবরত বুত্তু যাই ন ফারে হইলে ইতাত্তু ইমান আছে না? নবী সশরীরে মেরাজত যাই ন ফারে হইলে ইতাত্তু ইমান আছে না? তইলে নুরুন নবী এলমে গায়েব জানে হইলে, ন জানে হইলে ইতাত্তু ইমান আছে না? তে মুনাফেকিন মরিলে জানাজা ফরদ্দে, এডিল্লা মুনাফেক উগ্গা মইজ্জে। ইবার নাম অইলদে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। ইবার নাম কি হইলাম? আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। মারা গেইয়ে। ইবা বলে ওহদর মাঠত আঁর নবীত্তুন 300 সৈন্য লইয়েরে যুদ্ধ অই গেইল। আবার জাগায় বজাগায় আঁর নবীর বর্ণনা গইত্তো, উদ্দি ঘোড়া আছিল, এরদি তলদি দাড়ি আছিল, জুব্বা আছিল, রুমাল আছিল, একবারে দেখতে হত বড় বুজুর্গ, কিন্তু ভিতরে মুনাফেক। স্বামীয়ে যদি হয়, "আজিয়া খালর ফানি উরমিক্কা চলের", বউয়ে হয় দে, "অয়, উরমিক্কা চলের।" ইয়ার বউ হইবো দে, "বাজে হতা ন হইয়ো, নিচে মিক্কা যাদ্দে।" ইয়া সেম সাইডে গেছে, বুইজ্জা বুড়িয়া গেছে, আমি সেম সাইডে গেছে হইজ্জি। এতদিন বড় আদবওয়ালা মাইয়াফোয়া আছিল। রাইত 3টা ফইজ্জন্ত উবাইস্যা ফরি আছিল। দুয়া ভাত ন খাই, জামাই আইলে খাইবো দে। অবুক, জামাইর আগদি ভাত খাইলে আইবার খোঁজ যাইবো গই, বুড়া বুড়ি ডর লাগাইয়ে দে। খাইয়ে না কোনোদিন? ইয়ার গুনে এক ফেট খাইয়ে না, আর লয় আরেক ফেট খায়। সালা দুনিয়া। তেরোর মাইয়াফোয়া জামাইর নাম ন ধরে, আইবার খোঁজ যাইবো গই দে। ইয়ার গুনে নাম ধরি ফেলে, হইবার আগে। আঁরার বাড়ির ঢাকে এক মাইয়াফোয়া, সিধা মাইয়াফোয়া বে, বই বই নমাজ ফরে, মোটা দেরি। তই শীতকালে খোস্তা উয়া হোলত লয়। খোস্তার মইধ্যে আইল্যা কোনো আছে না, আইল্যা? অনর আইল্যা ইবা হোলত লয়, তই নমাজ ফরে। আবার ইবা ইক্কা এরিয়েরে তই সইদা গরে। তে ইবারে হদ্দে, "তোঁয়ার জামাইর নাম কি?" হদ্দে, "অবুক, আল্লার মানা, ইয়ান ধরিত ফাইত্তাম ন।" তে হদ্দে, "নমাজত কেন ধরিবা? তোঁয়ার জামাইর নাম তো আব্দুল হামিদ।" হদ্দে, "আঁর ফিরসাবে হইয়ে দে, সামি আল্লাহু লিমান, আঁরে গরের ইবা।" হামিদে হইতে মানা গইজ্জে। হডিল্লা আদবর মালিক আছিল দে। আল্লাহ ইয়ানর আদব কবুল গরিবো দে, ঠিক না বেঠিক? ইয়ানর এডিল্লা আদব ইয়ান কি? আল্লাহ কবুল গরিবো। এন আদব, আইজকাল ইন আছে না ইয়া, বেগ্গিন দূর গিয়ে গই। তো আইয়ো, এই আব্দুল মুত্তালিবর হাছে গেইয়ে। হুজুর, আঁই অনর দরবারত আইস্যি দে, অনরে আব্দুল্লাহর লয় আঁর আমেনা খাতুনরে শাদি দিবার লাই। আঁই শরম বরম বেগ্গিন ছাড়িয়েরে হুজুর, আঁই অনর হাছে প্রস্তাব লই আইস্যি দে। হদ্দে ভাই, শরমান ফইত্তো ন। আঁই ডুয়া মেলি দি তোঁয়ারে বিয়াই বানাইবার লাই। আঁইও খবর ফাই, তোঁয়াত্তু উগ্গা পর্দানশীন মাইয়াফোয়া আছে দে, চন্দ্র সূর্য ন দেখে দে, এডিল্লা উগ্গা সুন্দর মাইয়াফোয়া আছে, কিন্তু আঁই অ ভাই সময়র অভাবে যাই ন ফারিদ্দি। আজিয়া যে আই গেলা, আঁই তোঁয়ারে স্বাগতম দিলাম, আইয়ো আঁর সিনার লয় বাজি যাও, বড় গরি। বিয়াই অলা এডিক্কে। বিয়াই অলা ফেঁসাফেঁসি ন। বিয়াই অলা গইজ্জুম এক শর্তে। আঁর ফোয়ারে 10 লাখ টিঁয়ার ফার্নিচার দন ফরিবো, 20 লাখ টিঁয়ার খাট দন ফরিবো, আঁরে 3000 বরইত দন ফরিবো, এত অত ইচা মাছ গলাই দন ফরিবো। তে গইজ্জুম দে তলা বিয়াই অলা, হইল্লা বিয়াই অলা গরে দেখন। তেরোর বিয়াই অলা, খুদা অলা। এসব যার গই, ইন শরীয়তত কিচ্ছু নাই। হ্যাঁ, তোঁয়ার বেয়াইত্তে আকল আছে, ধন দৌলত অট্টালিকা, তোঁয়ারে 2000 মানুষ আত ভিজাইলে, ইয়ান হাদিয়া অইবো দে, ইয়ান যৌতুক অইতো ন। ইয়ান কি অইতো ন? ইয়ান হাদিয়া। আর যদি তুঁই দাবি গরি একজনর লয় ভাত খাও, ইয়ান যৌতুক অইবো। মনে রাইবা। বেয়াইয়ে যদি ইচ্ছা গরি খুশি দে, হইবো দে, আঁর বেয়াইয়ে ফইসাওয়ালা, আঁত্তু ফইসা আছে দে আইস্যে দে। ফেতনির এডে আইস্যে না, তার বেয়াইরে বড় আঁত্তু সম্মান গরন ন ফরে না, এডে আর দাবি দাওয়া কিছু গরন ন ফরে, ঠিক না বেঠিক? ই মনে রাইক্কো। বেগ্গিন যৌতুক ন। এনে বেয়াইয়ে উজি খাবাইলেও যৌতুক, বেয়াইয়ে কোরবানি গরু দিলেও যৌতুক, বেয়াইয়ে মধু ভাত বাটাইলেও যৌতুক, বেয়াইয়ে কাঠল দিলেও যৌতুক। ফেতনির ফোয়া, যৌতুক কারে হয় চিনে নি? সালাতুন ইয়া। আইয়ো, ইয়ান কুফু কারে হয় দে? যে যেডিল্লা মানুষ ইতাল্লা এডিল্লা বেয়ালা গরন, ইয়ানর নাম কুফু। কুফু চাইয়েরে বেয়ালা ন গরে না? ফেতনির এডে গেইয়ে না? মানে ইয়ান অইলো যৌতুক, ইয়ান অইলো যৌতুক। আইয়ো, ইয়ানরে হদ্দে তাহাদু, তাহাব্বু। একজনে একজনরে হাদিয়া দিলে মহব্বত বাড়ে। হনো মহব্বত? অনে আঁরে 10 ভরি স্বর্ণ দিয়ো, এদুন টিয়া হামিন দিয়ো, এদুন টিয়া রাজানি দিয়ো। আঁই তোরা গাছ-গাছালি সুন্দর গরি সাজানি দিলে ইয়ান সুন্দর লাগে না? তে ইয়ান কি যৌতুক না? ইয়ান তো হাদিয়া। হাদিয়া কারে কয়, যৌতুক কারে কয়, ফন্না ইয়ান ন ফারে। ও তো যৌতুক, যৌতুক। সালাতুন ইয়া। আইয়ো, কি হইতাম চাইলাম, বিয়া হত্তে অইবো? রজব মাসত। সিদ্ধান্ত অইলদে হন মাসত? রজব, মেরাজর মাসত। রজব মাসত বিয়া অইবো। আল্লার রহমতে বিয়া শাদি অই গিয়ে গই। এলা স্বামীর হামরা, স্বামী বিবির হামরাত যাইবো দে, এনে ফইল্লার দিন ন যায়, এত এক্কানা বাছা বিছা আছিল। আস্তে গরি 2-4 দিন গেইয়ে গই, বেগ্গুন যাত্তে ঘুম গেইয়ে গই, নিরঞ্জন অই গেইয়ে গই, মানুষজনর চলাফিরা নাই। আস্তে গরি আব্দুল্লাহ বিবির হামরাত আইয়্যের। এদিন বলে আমেনা খাতুনে হদ্দে রি, আঁর স্বামী হতনত আইয়্যে না, হতনত আইয়্যে, আঁই শহরে শহরে ঘুম গেলি গই, আঁই মত্তরারে ঘুমত ফাইলে, ফইল্লার দিন আঁর স্বামীর অন্তরত আঁরে বেয়াদব হই ফেলাইলে, আঁই আর জীবনত হনোদিন স্বামীর কাছে আদবওয়ালা বনিত ফাইত্তাম ন। ইবে এই চোখ খুলি এব্বারে ঘরর দুয়ারগান চই বই রইয়ে। ওইবে ঘরত গলতে ফইল্যা পা মোবারকত মাঝে আত্তান দিয়েরে চুমা খাইয়ে। জায়েজ আছে না নাই? শিরিক কও না। আইয়ো, আঁই কি হইতাম চাইর হুনো। চাই যে কদমত চুমা খাই আস্তে গরি থিয়াই গিয়ে দে, এ দূরর মধ্যে গুরা ঘর বলে সৈয়দনা আব্দুল্লাহর খোয়ালত্তুন নুরানি ঝলক ফইজ্জে দে, গুরা ঘর বলে ফর গিয়ে গই। বড় গরি কও সুবহানাল্লাহ। আচ্ছা, ইবে হদ্দে হা, এক্কা আন্দাইজ্জা রুম অইতো, স্বামীর আশেপাশে যাইতাম। এহন এডিল্যা ফঅর ভুতর আঁই আঁর স্বামীর ঢাকে কেনগরি যাইয়ুম? এন হই, না, ফঅরগান আঁধার গরি দি। দোনোয়ান আতর এডিল্যা গরি ধরি, হোয়ালর লয় বাজাই দি। ফঅর আঁধার গরি দেদ্দে। এই চলেরে দিয়া ফট উগ্গা আছে না নাই? এই ফট ইবাদি বলে চিয়ন গরি গুন ফোকাস নূর দিয়ে দে। আমেনা খাতুনে হদ্দে, এহন আত তো দোনোয়ান বন্ধ অই গিয়ে গই। ফোকাস ইয়ান কিদি বন্ধ গইজ্জুম? গালরে আগরি এই হোয়ালর মইধ্যে চুমা খাই ফেলাইল। ওরে, আব্দুল হক মুহাদ্দিস দেহলভী আলাইহির রহমতর লিখিত কিতাব মাদারিজুন নবুয়তর মইধ্যে মৌলুদুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চ্যাপ্টারত বয়ান গরেদ্দে, যে সমত আমেনা খাতুনে সৈয়দনা আব্দুল্লাহর হোয়ালত চুমা খাইয়্যিল, এই সমত আল্লাহর পেয়ারা রসুলর নূর আব্দুল্লাহর হোয়ালত্তুন আমেনা খাতুনর কাছে ট্রান্সফার অই গিয়ে। চুমার মাধ্যমে। আঁরার ডইল্যা নাফাক ফানির মাধ্যমে ন। আঁরা বেগ্গুন নাফাক ফানি দি। আর আঁর নূর নবী হোয়ালে হোয়ালে আমেনা ফইজ্জন্ত ফোঁছি গিয়ে দে হদ্দে রজব মাসর শেষ বিশিতবারে রাতিয়া। বড় গরি কও সুবহানাল্লাহ। এলা তারা রাতিয়া আনন্দ উল্লাস, স্বামী স্ত্রী কামরাত আছিল, তারার আনন্দ তারা গইজ্জে। সকালে সৈয়দনা আব্দুল্লাহ আবার হঅর-চোঅর ফিন্দি সাজি ফারি, এক্কানা মনত ফুর্তি আছে, নতুন শাদি গইজ্জে, হঅর-চোঅর ফিন্দিয়েরে এক্কানা বাইর অইয়ে দে, ওই ফথদি আরবর মহিলা অল বই রইয়ে। ইতারা চাইয়েরে পেরেশানি অই যারগই। উগ্গুয়ারে উগ্গুয়া হদ্দে, আজিয়া কিল্লাই আব্দুল্লাহর চেহারা যো চানি ন আইয়ের। আরে কি অইলো? এতদিন চাই দে, যত চাই এত গম লাইগ্যে। বারবার চাইতে মনে হইয়ে। আজিয়া কিল্লাই চাই দে আর গম ন লাগের। উগ্গুয়ারে উগ্গুয়া বেড়ি মারের। ইন সৈয়দনা আব্দুল্লাহ বুঝের। হতা ইন হানত আইয়ের। গুরো, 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 গুরো। বেহত গই। ইবা গিয়ে গই দে উগ্গুয়া, সম্ভ্রান্ত ফরিবারর মাইয়াফোয়া, ইনজিল কিতাবর বড় আলেম, ইবার নাম ওয়ারকা ইবনে নওফল। এই ওয়ারকা ইবনে নওফলর মাইয়াফোয়ার নাম রোকেয়া বিনতে নওফল। ওই রোকেয়া মাইয়াফোয়া বলে এত বেশি জ্ঞানী গুণী আছিল দে, ইবা আসমানর তারা উজো চাইলে ভবিষ্যতর 10 বছরর খবর দিত ফাইত্তো। তুয়ান অইবো না ঝড় অইবো না বৃষ্টি অইবো। তে এই মাইয়াফোয়া ইবার হাছে গেইয়্যে। ডাক দিয়ে, রোকেয়া, তুঁই বউত দিন ফইয্যন্ত আঁরে স্বামী লইবাল্লাই প্রস্তাব দিতে লাইগ্যো, কিন্তু আঁই তোঁয়ার প্রস্তাবর মাইধ্যে রাজি অই ন ফারি। আজি আঁই সাজি ফারি হঅর ফিঁদি আইস্যি, আইয়্যো তোঁয়ার লয় আঁর লয় শাদি মোবারকর হাম অই যক গই। ইবা বলে ফিছ রুমত্তুন দুঁরি আইস্যে, ও মাইত্তো নইদ্দে ফোয়াই। আইয়েরে ঘরর দুয়ারত সৈয়দিনা আব্দুল্লাহর হোয়াল উজো ফইল্যা চাই ফেলাইয়্যে। চাই মাত্তর আতিক্কা গুজুরি কাঁদি উইট্যে। কাঁইনতে কাঁইনতে ফিছমিক্কা যার গই, আব্দুল্লাহ, অনে আঁরে ঘরর দরজাত্তুন যন গই। আঁই জীবনত হনদিন অনরে আর স্বামী লইতাম ন। কাঁদি কাঁদি হঅদ্দে, ও রোকেয়া, কি দোষে আঁরে এক্কানা ভাঙ্গি হঅ না। আজি কিল্লাই তোঁয়ার এনগরি উল্ডি যাইতে লাইগ্যো দে ভাঙ্গি হঅ। আব্দুল্লাহ, তোঁয়ার হোয়ালত এক্কান নূর হামিশা দেইখতাম। তো আঁত্তে মনে মনে খেয়াল অইয়্যিল দে, আঁই নূরর মা বইন্যুম। এতাল্লাই আঁর জীবন, যৌবন, আঁর দৌলত, মাল, বেগ্গিন তোঁয়ার কদমত কোরবানি দিয়েরে, মনে হঅদ্দে তোঁয়ারে এক্কিনি স্বামী বানাইতাম, আঁই এই নূরর মা বনিবাল্লাই। আজিয়া দেখিদ্দে তোঁয়ার হোয়ালত নূর ইয়ান নাই। নিশ্চয় হনঅ উগ্গো শাদি গইজ্জো তুঁই। তোঁয়ার হোয়ালত্তুন তোঁয়ার বিবির হাছে নূর ইয়ান ট্রান্সফার অই গেইয়্যে। আঁই আর জীবনে তোঁয়ারে স্বামী গ্রহণ গইত্তাম ন আব্দুল্লাহ রে। তুঁই আঁর বাড়িত্তুন যঅ গই। বড় গরি হঅ সুবহানাল্লাহ। আব্দুল্লাহ বলে হঅদ্দে, হা, আঁই বিয়া গইজ্জি দে তো সইত্য। কিন্তু মিথ্যা ন, এই মাইয়াফোয়া কেনে জানে আঁই শাদি গইজ্জি দে? নিশ্চয় মাইয়াফোয়া ইবার হতা বেয়াগ্গিন ঠিক, আঁর হোয়ালত মাইধ্যে নূর ইয়ান আর নাই। বাড়িত আইস্যি, হানাও হার, ফিনাও হার, চলাফিরাও গরের, মুখ কালা দি অসম্ভব পেরেশান। 3-4 দিন যঅনর ফরে আমেনা খাতুনও বলে ঘরত বইস্যি দে, আবারও ফা মোবারকত আত দি ধরি হঅদ্দে, হুজুর, অনে আঁর স্বামী। হুজুর, আঁই দেখিদ্দে যে 2-4-5 দিন অনে অত্যন্ত পেরেশানিত আছন। হুজুর, আঁর আচরণে, আঁর চালচলনে, আঁর হতাবার্তায় হনঅ হাইদ্দে মনত হষ্ট ফাইতে অইলে, হুজুর, আঁরে এক্কিনি আল্লাহর ওয়াস্তে ক্ষমা গরি দিয়ুন। হুজুর, আঁই অনরে হষ্ট দিয়ইন্যা ন, আঁরে এক্কিনি বুঝাই হঅন, অনে পেরেশানি কিল্লাই অইয়্যুন দে, বড় গরি হঅ, সুবহানাল্লাহ। স্বামী গুস্সা অইয়্যে দে 2-3 দিন, বউ ঠার ফায় না ন ফায়? আইজকাল এগুনে ঠার ফাইলে, অনে 3 দিন গুস্সা অইলে, ইবা 6 দিন গুস্সা অইতে অইবো। সরকার অবর ইনর এক্কানা উর্মিক্কা নেতে নেতে, আল্লাহ জানে হদিন বাদে কি অয়। হঅদ্দে বিবি, তুঁই উগ্গো সম্ভ্রান্ত ফরিবারর মাইয়াফোয়া। তোঁয়ার চালচলন, হতাবার্তা, আচরণ এত সুন্দর দে, আঁই তোঁয়ার উঅরে পেরেশান ন। বেশাবেশি খুশি। তা এক্কান হারনে পেরেশান। কি? হঅদ্দে আঁত্তে বলে এক্কান নূর আছিল। এই ইয়ান আঁই বিয়া অইলে ইয়ানত্তুন আঁই সাহায্য সহযোগিতা ফাইতাম। এহন আর নূর ইয়ান নাই, ইয়ান তোঁয়ার হাছে গেইয়্যে গই। তে আইচ্ছা, তোঁয়ার হাছে গেইয়্যে দে বিবি, ইয়ানর হনঅ আলামত তোঁয়াত্তে থাইলে আঁরে এক্কিনি হঅ তো। হঅদ্দে হুজুর, হতা সইত্য। এহন আঁই রাতিয়া যুদি গায়ে গায়ে ঘরর বাআদি যাই, আঁত্তে চেরাগ বাত্তি ন লাগে, আঁর হোয়ালত্তুন নূরর ঝলক ফরে দে, গোডা সাম্বন মিক্কা ফঅর অই যায় গই। আল্লাহু আকবার। হঅদ্দে হুজুর, আর যেদিন্না নূর ইয়ান আঁর হাছে ট্রান্সফার অইয়্যে, এদিন্না আঁই বড় বড় পয়গাম্বর অলরে খাবত দেখি, যেন একদিন্না আইয়েরে আদম আলাইহিস সালামে হঅদ্দে, অ মা আমেনা খাতুন, তুঁই উগ্গো চান হোয়াইল্যা মাইয়াফোয়া, আব্বার হোয়াইল্যা মাইয়াফোয়া। মারে মা, সৈয়দুল কাওনাইন ইমামুল আম্বিয়া, আখেরি জমানার নুরুন নবীর মা আল্লায় তোঁয়ারে বানাইয়ে দে, অর্থাৎ তোঁয়ারে আল্লায় নির্বাচিত গইজ্জে দে, আখেরি জমানার নবীর মা বানাইবাল্লাই। এহন নবী ইবে তোঁয়ার হোয়ালত বসবাস গরের, অ মা, তোঁয়ারে কিনি সালাম জানাইবাল্লাই আইস্যি যে। এক এক রাইতুত এক এগ্গুয়া বড় বড় নবী অল আইয়েরে আঁরে সালামি পেশ গরের। বড় খুশি অইলাম অ বিবি, আঁর হাছে নাই, তোঁয়ার হাছে গেইয়ে গই। আচ্ছা, আঁই যিয়ান হারাই ফেলাই, আঁই তো আর দুনিয়াত থাই ন ফারি ইয়ান ছাড়া। ইয়ান এন মধুর জিনিস, ইয়ান এন মায়ার জিনিস, ইয়ান হারাই ফেলাইলাম আঁই। আঁই এতাল্লাই আর দুনিয়াত ন থাইক্কুম, আঁই কিছুদিনর ভিতরে তো যাইয়ুম গই। তুঁই আঁরে মাফ সাফ গরি দিয়ো, আঁই তোঁয়ারে দোয়া গরি যাই। এন হইতে ন হইতে বলে নূর ইয়ানর বয়স 6 মাস অইয়ে, আমেনা খাতুনর হাছে আস্তে গরি সৈয়দনা আব্দুল্লাহ ইন্তেকাল অই গিয়ে। ইন্না লিল্লাহি। এহন শ্বশুর আব্বা অইয়ে দে আব্দুল মুত্তালিব। হদ্দে মা, ওবা, আঁরো বনইন ওবা দইজ্জা বউ, আঁর ফইল্লার ফঅর বউ। অ মা, স্বামী মারা গেলে তুঁই তোঁয়ার বাড়ি ঘরত ন যাইয়ো। তোঁয়াত্তে যেতিক্কিন হোর, নোশ, হানা ফিনা, তোঁয়াত্তে যেতিক্কিন প্রয়োজন অ মা, আঁই বেগ্গিন তোঁয়ার কদমত হাজির গইজ্জুম, তুঁই আঁরো বাড়িয়ান ফেলাইয়েরে ন যাইয়ো গই। ইন ওবা খেয়াল রাইক্কো। বউত জনর ফোয়া মরি গেলে বউ ইবা বড় যাগই। ইবা কেনে দুঁরে দিবে খেয়ালত থায়। বোয়ালখালী আল্লামা ইদ্রিস রজভী সাব, ইবার ফোয়া উগ্গা এক্সিডেন্টে মারা গেইল। ইলিয়াস সাব বড় আলেম। তো মেইফোয়া ইবা নিদে তো চন্দনাইশত্তুন, দোয়াজারিত্তুন। তো হদ্দে মা, তুই ন যাইস। মা, তুই আঁর বাড়ি ঘরত থাক, আঁর ফোয়ার উগ্গা ডঁর অর। যত বছর ইতা ডঁর ন অয়, এত বছর তোরে আঁই ফাইল্লুম, ইতা ডঁর অইলে এতরে শাদি দিম। ঠিক এই মাইজ্জা ফোয়ারে শাদি দি দে আরো 9 বছর ফরে। এই 9 বছর মেইফোয়া ইবা ও হুরুরে আদর বসনা ফাইয়েরে থাই গিয়ে গই। বড় গরি হঅ সুবহানাল্লাহ। হুজুর আল্লামা ইদ্রিস রজভী সাব কেবলা। এ তো চন্দনাইশত্তুন নিয়ে দের মেইফোয়া। তাই অনরারে ইয়ান বুঝাইতাম চাইদ্দি, এই কেন আলেম আছিল ইউন, মানে পাক্কা শরীয়তর আমল গইত্তো। আঁই এড়িল্লে শরীয়তর আমল গরিন্না আলেম বউত হম দেক্কি, ঘাঁটি ঘাঁটি দোয়া ফইত্তো ইবে। আল্লামা ইদ্রিস রজভী সাব। মাইনষরে মায়া গইজ্জো। হনকিয়ার দুক্কুর উঅর আগুন ন জ্বালাইয়ো। দুক্কুর সময় এক্কানা মায়া গইজ্জো। ইয়ান আল্লাত্তুন বদলা ফাইবে। সাইদে রই গিয়ে। এহন নূর ইয়ানর বয়স 9 মাস অইয়ে। ওবা হ মাস অইয়ে? 9 মাস অইয়ে। আরেক দিন রাতিয়া ডান হরডে ঘুম যাদ্দে, এডে হানে হানে উগ্গা আওয়াজ আইস্যে, ইবারে হদ্দে এলহাম। ও আমেনা খাতুন, অনে আর ঘরর মইধ্যে ঘুম ন যাইয়ো, উডি যও, উজু কালাম বানাই ফেলো, বানাইয়েরে সুন্দর গরি তুঁই এক্কেরা বাইর অইয়েরে ওই কাবা শরীফর দইন ডাগদি হোনর মইধ্যে উগ্গা খাজুর গাছ দেইক্কা লাইগ্গো যে, এই খাজুর গাছর গোড়াত যাইয়েরে এলান দি এক্কানা বইয়ো গই। বড় গরি হঅ সুবহানাল্লাহ। আইয়েরে বলে বইস্যি। ডর ন লাগে কিয়া? ইবা ঘরত্তুন বাইর অইয়ে দে, ইবার হোয়ালত্তুন এডিল্লে সার্চ লাইট ফরত্তো। ডর লাগের না? ন ডরার। আইয়েরে যেত্তে গাছর গোড়াত বইস্যি, অবাজি 1 মিনিট দের ন অয়, খুশবু বোঁ বোঁ গরের, কি সুন্দর সুন্দর বিবি হদুন আইয়ের দে। ওবা অনে হন? হদ্দে আঁই বিবি হাওয়া আলাইহিস সালাম। ওবা অনে হন? আঁই বিবি মরিয়ম আলাইহিস সালাম। ওবা অনে হন? আঁই বিবি আসিয়া। এইউন বেগ্গুন হন? হদ্দে ইন জন্নতর হুর অল। কিল্লাই আইস্যো যে? আজিয়া আইস্যি দে, আজিয়া বলে তোঁয়ার সৈয়দুল কওনাইন, ইমামুল আম্বিয়া, আখেরি জমানার নবী তোঁয়ারত্তুন তশরিফ আনিবো। আঁরা বেগ্গুনে স্বাগতম দিবাল্লাই আইস্যি যে। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! নারায়ে গাউসিয়া! গাউসুল আজম মাইজভান্ডারী! শাহেনশাহে মদিনা! স্বাগতম দিতাম আইস্যি। সাদি মাইয়াফোয়াইনে বলে চারিয়দি ঘুরি ঘুরি, ঘুরি ঘুরি, সোয়াগ কাইট্টো দে। আঁরা এত্তে মাইয়াফোয়া অলরে বিয়ার সময় সোয়াগ ন কাইট্টো? কুলো এক্কান লইয়েরে এডিল্লে ঘুরি ঘুরি সোয়াগ কাডের। সাল্লি আলা রাসূলিনা, সাল্লি আলা মুহাম্মাদিন, সাল্লি আলা হাবিবিনা। এডিল্লা সোয়াগ কাটতে কাটতে, এডিল্লা আনন্দ উল্লাসর ভিতরদি আমেনা খাতুনে হদ্দে, আতিক্কা হঠাৎ আঁর ডান নাগদি এই ইয়ুত্তুন এডিল্লা জমিনত চমকি গেইয়ে দে দেইক্কিলাম। নাই এডে দি আদ্দি সাইদ্দি, হনো হাডও নাই, ফাডও নাই, সিলাইও নাই, লোফানিও নাই, কিচ্ছু নাই। নূর ইয়ান বারিবাল্লাই, ও হঅনা, নূর ইয়ান বারিবাল্লাই কি হাডা আর ফাডা লাগে নে? তাল্লাই তো ওয়াবি অলে, আঁরা হইদি নবী কবরে কবরে যায়। যায় না ন যায়? যায়, যায়। ওয়াবি অলে হদ্দে কেনে যাইবো বা? তোঁয়ারা এডে গাতাইজ্জো না নবী যাইবাল্লাই? আঁরা হইদে এই হতা ঠিক। মুনকার নকির ফেরেস্তা দুয়া যায় নে? হদ্দে যায়। তই ইনল্লা গাত দুয়া দিলি নে? হদ্দে না, ইন তো নূর। গাত লাইগতো ন। তই নবী? হদ্দে নবী তো মেডি। এই মুনাফেকত্তু ইমান আছে না? নাই। নবীরে মেডি হইলে তাত্তু ইমান আছে না? নবী কবরত বুত্তু যাই ন ফারে হইলে তাত্তু ইমান আছে না? নবী সশরীরে মেরাজত যাই ন ফারে হইলে তাত্তু ইমান আছে না? তইলে নুরুন নবী এলমে গায়েব জানে হইলে, ন জানে হইলে তাত্তু ইমান আছে না? তে মুনাফেকিন মরিলে জানাজা ফরদ্দে, এডিল্লা মুনাফেক উগ্গা মইজ্জে। ইবার নাম অইলদে আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। ইবার নাম কি হইলাম? আব্দুল্লাহ ইবনে উবাই ইবনে সুলুল। মারা গেইয়ে। ইবা বলে ওহদর মাঠত আঁর নবীত্তুন 300 সৈন্য লইয়েরে যুদ্ধ গেইল। আবার জাগায় বজাগায় আঁর নবীর বর্ণনা গইত্তো, উদ্দি ঘোড়া আছিল, এডদি তলদি দাড়ি আছিল, জুব্বা আছিল, রুমাল আছিল, একবারে দেখতে হত বড় বুজুর্গ, কিন্তু ভিতরে মুনাফেক।